సమ్మర్ స్పెషల్ తాటి ముంజల పాయసం మండు టెండల్లో కూల్గా ఒక్కో గుటక వేస్తుంటే ఆ మజానే వేరు. వేసవిలో అమృతం లాంటి పాయసాన్ని రుచి చూడండి. సమ్మర్లో మాత్రమే దొరికే తాటి ముంజలు ఆరోగ్యానికి ఎంతో మేలు చేస్తాయి. తీయగా నోట్లో వేసుకుంటే కరిగిపోయేలా ఉంటాయి ఇవి. అంతేకాదు ఇవి తింటే ఒంటికి చలువ చేస్తుంది. అందుకే చాలామంది కొనుగోలు చేస్తుంటారు. అయితే వీటిని ఎప్పుడూ ఒకే విధంగా తినడం కాకుండా ఈసారి సరికొత్తగా ఆరగించండి. అందుకే మీకోసం తాటి ముంజలతో ప్రిపేర్ చేసుకునే ఒక అద్భుతమైన రెసిపీని తీసుకొచ్చాం. అదే తమిళనాడు స్పెషల్ చల్లచల్లని ఐస్ యాపిల్ ఖీర్. మండు టెండల్లో ఈ పాయసాన్ని ఒక్కో గుటక వేస్తుంటే కలిగే ఆ మజానే వేరు. పైగా దీన్ని 5 పదార్థాలతో నిమిషాల్లో ప్రిపేర్ చేసుకోవచ్చు. మరి ఇంకెందుకు ఆలస్యం? ఈ సమ్మర్ స్పెషల్ రెసిపీకి కావలసిన పదార్థాలు ఏంటి, తయారీ విధానం ఏంటి అన్న దానిపై ఓ లుక్ వేద్దాం. కావలసిన పదార్థాలు: పాలు 750 ml, పంచదార 3/4 కప్పు, తాటి ముంజలు 6, యాలకుల పొడి 2 చిటికెళ్ళు, వేయించిన సన్నని బాదం పలుకులు 1 టేబుల్ స్పూను. తయారీ విధానం: ఇందుకోసం ముందుగా స్టవ్పై ఒక గిన్నెలో పాలను తీసుకొని మీడియం ఫ్లేమ్ మీద కలుపుతూ 2-3 పొంగులు వచ్చేంత వరకు మరిగించుకోవాలి. ఆ విధంగా మరిగించుకున్నాక అందులో పంచదార యాడ్ చేసుకొని మరో 2 పొంగులు వచ్చే వరకు బాయిల్ చేసుకోవాలి. పంచదార పూర్తిగా కరిగి పాలు కాస్త చిక్కగా మారాయనుకున్నాక స్టవ్ ఆఫ్ చేసుకొని దింపి పూర్తిగా చల్లార్చుకోవాలి. ఇప్పుడు లేతగా ఉన్న తాటి ముంజలు తీసుకొని పై చెక్కును తొలగించుకోవాలి. ఆపై వాటిని శుభ్రంగా కడిగి పల్లి లేదా చోలే సైజులో చిన్న ముక్కలుగా కట్ చేసుకోవాలి. పెద్ద ముక్కలుగా కట్ చేసుకోవద్దు. అనంతరం కట్ చేసిన తాటి ముంజల ముక్కలు తాటి ముంజల నీటిని పూర్తిగా చల్లారిన పాలలో వేసుకొని ఒకసారి చక్కగా కలుపుకోవాలి. ఆ తర్వాత అందులో యాలకుల పొడి, వేయించిన సన్నని బాదం పలుకులు వేసుకొని మరోసారి అన్నీ కలిసేలా బాగా మిక్స్ చేసుకోవాలి. ఆపై మిశ్రమాన్ని ఒక బౌల్లోకి తీసుకొని ఫ్రిడ్జ్లో కనీసం 2-4 గంటల పాటు ఉంచాలి. ఇలా ఉంచడం ద్వారా ముంజల ముక్కలకు చల్లదనం పట్టి తాగుతున్నప్పుడు చాలా రుచికరంగా ఉంటుంది ఈ పాయసం. ఫ్రిడ్జ్లో ఉంచిన అనంతరం గ్లాసులలోకి తీసుకొని సర్వ్ చేసుకుంటే చాలు. ఎంతో రుచికరంగా ఉండే చల్లచల్లని తాటి ముంజల పాయసం రెడీ. మరి నచ్చితే మీరు సమ్మర్లో ఓసారి ఈ రెసిపీని ట్రై చేయండి. ఇంటిల్లపాది చాలా బాగా ఎంజాయ్ చేస్తారు. సర్వేజన సుఖినో భవంతు. ఓం నమః శివాయ. ఓం నమః శివాయ.